อ่ะ มาพี่น้องเอ้ย เปิดภาพมากับฝนตกรินแสะๆ เดี๋ยวนี้เนาะ ใส่สโลม นะพี่น้องเนาะ พี่น้องมาใส่เกือบมาหาทางเดียวแต่เช้าก็ได้ ใส่เป็นอะไร เด้ ใส่สโลม เนาะ เรียบร้อยพี่น้องเอ้ย โอ้ย ฮะ ใครอยู่เว้ย เกมเรียบร้อยพี่น้องเนาะ ก็เพิ่นใส่แต่มื้อวานนี้พู้นแหละพี่น้องเนาะ แต่ว่าน้องบัดใส่บัดคาเวียกเบิดมื้อวานนี้ ก็เลยบ่ได้มาหาเลย จนดึกพี่น้อง มื้อคืนนี้ก็ได้จนตี 1 1 โมงกลางคืน ฮะ ได้ บาง 500 แล้วก็เดาค่ะ 400 ให้พี่หนาวครับพี่ เออ เป็นใส่ยาก่อนพี่น้อง มันใส่ได้ อ่ะ โบ โบ มานี่มาดาม มา โอ้ มาดามก็ได้ โอ้ย หาก็พากันตื่นนอนเนาะ อ่ะ จับกล้องให้ สบายดี สบายดีเด้อ เออ อ่ะ จับกล้องให้ก่อน ไป อ่ะ พี่น้องมา แป๊บนึง แป๊บนึง หาสิ ได้สิ โอเค อ่ะ โดยกราบทักทายสบายดีเด้อพี่น้องเด้อ สบายดี สวัสดีพ่อแม่พี่น้อง FC กันเบิดสุผู้สุคนพี่น้องเนาะ มาพบพ้อกันกับน้องพัดไซอีกคือเก่าพี่น้องเนาะ พอดีว่ามื้อนี้ก็ตื่นแต่เช้าเนี่ย นอนดึกตื่นเช้ามื้อนี้ โอ้ย เมื่อยอยู่พี่น้องเอ้ย วานนี้ก็ไปเบิดมื้อ มื้อคืนนี้ก็เชิญเขาอ้ายๆ เพิ่นมากินข้าวอยู่เฮือนเนาะ จน 1 โมงกลางคืนเนาะ ก็บ่ฮอดครับ 12 โมง 11 โมงนี่แหละ อ้ายๆ เพิ่นเมือ แต่ว่าน้องพัดไซ ลืมอีกแล้ว เพื่อแล้วเวียกแล้วงานนะ เพิ่นได้นอนก็ประมาณตี 2 พุ้นจัก มื้อคืนตี 1 ตี 2 เพิ่น 1 2 โมงพี่น้องเอ้ย ตื่น 6 โมงเช้า มื้อเช้านี่ โอ้ย บ่ได้สู้ตื่นเช้า น้องพัดไซก็บ่เคย ก็บ่ได้นอนดึก แล้วก็บ่ได้ตื่นเช้า มื้อนี้ก็มีเวียกจำเป็นหั่นแหละพี่น้องเนาะ คือน้องพัดไซได้เว้าไว้ว่ามื้อนี้วันจันทร์เนาะ ก็สิได้เดินทางไปขอนแก่นพี่น้องเอ้ย สิพาแม่ไปกวดเบิ่งก่อน อันดับแรกนี่ไปกวด ถ้าหากว่าหมอเพิ่นว่าได้ผ่าตัด ก็สิผ่าตัดเลย ถ้าหากเพิ่นว่าเพิ่นนัดมื้อนัดยามไปมื้อนั้นมื้อนี้อีก ก็สิได้กลับมาก่อนพี่น้องเอ้ย ก็ฟังเบิ่งเนาะ ก็เบิ่งตัวจริงว่าถ้าหากว่าโชคดี ทางเขาให้เตียงเพิ่นก็ว่าเพิ่นผ่าตัดให้เลยก็ดี มันก็บ่เสียเวลาเฮา ก็แสดงว่าเพิ่นว่าเป็นทิศสองทิศ น้องพัดไซก็สิได้พาแม่กลับมาบ้านก่อนพี่น้องเนาะ มาหาเงินหาคำตื่ม แล้วก็จั่งสิไปใหม่พี่น้องเนาะ เพราะว่าสิว่าแนวใด เฮายังบ่ได้ไปอันกวดอยู่บ่อนที่สิผ่านะพี่น้องเนาะ แต่ว่าบ่อนอื่นน่ะกวดเบิดแล้ว หลายบ่อนน่ะกวดเบิดแล้ว แต่ว่าบ่อนที่สิไปผ่าอยู่ขอนแก่นนี่ยังบ่ได้กวดพี่น้องเอ้ย ก็เลยว่าหมอเพิ่นน่ะต้องไปกวดไปเช็คเบิ่งสุขภาพก่อน พร้อมๆ นั่นนี่หั่นแหละเนาะ ว่ามันเป็นแนวใดแน่เนาะ เดี๋ยวถ้าติดตามเบิ่งนำกันเนาะ จั่งใดก็ฝากพ่อแม่พี่น้องเป็นกำลังใจให้เด้อ เดี๋ยวไปเอาเครื่องลงมาก่อนปะ พอดีว่าเอาเครื่องมาไว้พี้พี่น้องเนาะ เอาเครื่องมาเตรียมไว้ มาถ่าป้าอยู่พี้ ยืมรถเอื้อยมานี่ก็ได้ หนึ่ง แป๊บหนึ่ง สิเปลี่ยน เดี๋ยวเครื่องมาไว้ จั่งไปเที่ยวบ่ กระเป๋าใหญ่นี่บ่แม่นหยังเด้พี่น้องเอ้ย ตัวนี้นี่สิใส่เครื่องน้องบัดไซกับน้องเบล ตัวนั้นเครื่องแม่ ทีแรกเพิ่นว่าแนวใด สิไปบ่ แนวใด ไข้อยู่นี่ก็ได้ แต่ก็อยากไป เพิ่นว่าคันว่าไข้แล้วก็แหละ โอ้ สบาย เพิ่นลงให้ จะโทรไป โดย โดย แล้วก็จะโทร คันว่าอันนั้นกับประมาณ 10 โมง 11 โมงสิออกนะ ก็ยังบ่แน่ใจ ประมาณ 11 โมง 10 11 พู้นแหละ มันเทื่อก็ได้ 10 โมงครึ่ง 11 โมง โดย ก็เบิ่งตัวนี้ประมาณ 9 โมง 9 โมงครึ่งก็ให้เพิ่นถอดก็ได้ เพื่ออาบน้ำแต่งตัว เพิ่นก็บ่ได้ไข้เมื่อคืนแล้ว ตอนคืนนี่ก็ยาก เขาก็ได้ไปเวียกเบิดมื้อ โย คน เดียว แล่นพุ้นแล่นพี้อยู่ โอ้ย โดย คนเดียวลูกเอ้ย ลูกเอ้ย คนเดียว เดี๋ยวเขาเอาพริกก่อน เดียวลูกเอ้ย จึ๊บ อึ๊บ ไว้นี่ก่อน อึ๊บ นี่เครื่องแม่ ว่ามาไว้พี้ เพราะว่า ใส่ป้าเพิ่นมาฮับอยู่พี้เลยพี่น้องเอ้ย ไปกับป้า ไปกับสาวกึม หลายคนก็คือสิฮู้อยู่พี่น้องเอ้ย โอเค เครื่องเจ้าอยู่ในบ่ แม่น อึ๊บ เครื่องยังบ่ได้พับซ้ำเด้นี่ ฮุบ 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 ใส่มาเลย ภาพ โอเค เดี๋ยว ตั้ง เดี๋ยวเครื่องเอื้อยจะออกมาเดี๋ยวไป เอามันกระตานะ ตาแดง โอเค โอเค อ่ะ กินบ่ข้าวนะ กินนั่นแหละ บอกน้องไปเอาถ้วยมาไป บอกน้องไปเอาถ้วย ถ้วยด้วยนะ ถ้วยใส่กระเปียกเขา เป็นนี่ เป็นนี่ น้ำยังบ่ได้อาบตั้งแต่เมื่อคืน วัน กินยามันแล้ว ยังบ่ได้สระ โอเค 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 ต้องพับตรงนี้ อ้าย เอ้า เป็นแนวใด เอ๊ะ ได้บ่ โอเค โอเค ได้แล้ว ได้แล้ว เป็นแนวใด ไข้แตก โดย แต่ว่าบ่ได้ไข้ซ้ำนะ บ่ได้ไข้ แม่น บ่ได้ไข้เลย มั่นใจ แม่น นึกว่าเมื่อคืนนี่ว่าสิ บ่ได้ไข้ คือใส่สโลม อ้าว มันใส่ให้ตั้งแต่มื้อนะผู้เด วานนี่ ตอนคืนนี่ เบิ่งอาการนี่ เพิ่นเจาะเลือดให้เด้ เพิ่นว่าไข้เลือดออกว่ะ ก็เลยใส่ยา ใส่สโลม ขนาดแรกไข้ยังว่าบ่ได้ไข้ อ้าว ข้อยส่วงนะ ไข้ตั้งแต่มื้อนั้นพุ้นติ มื้อวันเกิดยูริ อ๋อ ตั้งแต่มื้อไปวันเกิดยูริ แม่น วันเกิดยูริมาแล้วกะเมื่อยไข้เลย ตื่นเช้ามาเรียบร้อย ไปวันเกิดยูริ รู้สึกว่าคือเจ็บหัว ว่าแต่บ่ได้กินยานะ ก็เลยนอนเบิ่ง คิดว่าสิเซา แล้วว่าตื่นมาคิงฮ้อนเข้า ฮ้อนเข้า บ่เซาเลย เนาะ วันเกิดยูริวันที่หยังก็ สองสามมื้อคืนหลัง แต่กูบ่จื่อว่ามื้อใด นี่กะจักสิแนวใด น้องปลาไซก็สิเมื่อยๆ อยู่พี่น้องเอ้ย แล่นพุ้นแล่นพี้ เช้านี้ก็ตื่นมาก็เป็นไอ จักสิคนเข้าไผ อันจักไผสิเผาไผพี่น้องเนาะ โอ้ย แล้วสรุปแนวใด สิไปนำบ่ คือแนวใด โดย ไปได้บ่ ไปได้ มั่นใจ มั่นใจ คันว่าบ่ไหวก็บ่ฝืนบ่ไป เพราะว่าย้านเป็นไข้หั้นแหละ ย้านไข้ขึ้นยาก มันสิอันนี้เนาะ กลัวนั่งรถได้ มันก็ไกลเติบหั้นแหละ 300-400 กิโลพู้นแหละเนาะ ส่ำลงปากเซ แต่ว่ามันก็หนทาง ดี หนทางมันก็สิดีอยู่ หนทางบ้านเพิ่นก็สิดีกว่าบ้านเฮาอยู่ แต่ว่าเรื่องไกลก็ไกลอยู่เนาะ คันว่าไปบ่ไหวก็บ่ไป แต่ก็อยากไปพี่น้องเอ้ย น้องบัวใจเบิ่ง ก็สิบ่ให้ไปนำ แต่ยังบ่ได้เป็นไข้ก็นำบูดนำงอ หัวมันบ่ได้สระ โอ้ เหนียว ก็ไปก็หาสระอยู่ไทยพู้นแหละ คือได้ปะผมให้นำนี่ เออ บ่ถือไป เพราะมันหกก็อย่า ร้านเพิ่นบ่ได้อึดดอก แม่มันแพงเด้ แพงก็เฮ็ดจั่งใด ถือไปก็ยากหั้นละ เอาแต่เครื่องสำของสำคัญแล้วก็พอ ไปก็ได้ ถ้าไปนี่ไปจักมื้อ อันระบุมื้อบ่ได้ มันบ่ฮู้ เพราะว่าสิว่าแนวใดดีพี่น้องเนาะ เพราะว่าบางทีก็ไปกวดมื้ออื่น มื้อฮือก็มาก็มี มื้ออื่นมาก็มี คันแนวหมอเพิ่นว่ายังบ่ได้ผ่าตัด ยังเป็นทิศเป็นสองทิศก็ได้กลับมา คันแนวว่าเพิ่นว่าเฮากวดมื้ออื่นปึ๊บ หมอเพิ่นว่าถ่าอีกมื้อหนึ่ง สองมื้อ สามมื้อ ก็จำเป็น ประมาณสามมื้อนี่สิถ่าอยู่พี่น้องเอ้ย คันแนวว่ากายสี่ห้ามื้อนี่ เพื่อเป็นทิศหนึ่งนี่ก็สิได้กลับมาบ้านก่อนพี่น้องเนาะ กลับมาหาเงินหาคำ คือน้องบัวไซว่าหั้นแหละ คันอยู่หลายมื้อหลาย เฮาก็ มันโดนหลาย มันก็ เฮาก็ต้องกลับมาบ้านก่อน ว่าง่ายก็ไปกวดเบิ่งหมอนงหมอนัดอีกเทื่อหนึ่งหั้นนะ โดย ประมาณนั้น โอเค พี่น้องเอ้ย วานนี้ก็เขาอ้ายๆ ทั้งทีมงานก็ถามหาหลายอยู่พี่น้องเนาะ เพราะว่าเพิ่นก็ว่า ไสน้องเบลคือบ่มา เพิ่นก็ว่าเนาะ เพิ่นก็ชวนไปวัดนำกันอยู่ เขาเอื้อยเขาอ้ายก็ถามอยู่ เมียบ่าวเตียงก็ว่าผู้สาวบ่ได้มาบ่ เพิ่นว่าเนาะ ว่าวานนี้พากันไปทำบุญนั่นแหละพี่น้องเอ้ย ทำวัดทำบุญคือเอฟซีเห็นนั่นแหละ ก็เลย บัดไซก็บอกเพิ่นว่าเพิ่นเป็นไข้เนาะ เป็นไข้เป็นหนาว แต่ก็ไข้ขึ้นแน่เนาะ โดย คิงยังบ่ได้ฮ้อนล่ะ บ่ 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 จับบ่ได้ มีแต่ไปก็ใส่ผ้าปิดปากนั่นแหละ แม่น มีอยู่ผ้าปิดปากอะ ใส่ผ้าปิดปาก เพราะย่านมันติดหมู่ เพิ่นว่า โอ้ย น้องเบลอันติดนำสร้างนำหยังมาบ่จัก เพิ่นว่าเนาะ มันเว้าบ่ได้ดอกพี่น้อง ไข้หนาวมันเกิดขึ้นได้ทุกเมื่อ บาดสิเป็น มันก็บ่ได้ยาก เฮาก็บ่โทษไผพี่น้องเนาะ ยุงก็ขบหลายนำนะ บ่แม่นหยังดอก ยุงกัดหลายนำ อันนี้ก็น้องบัดไซเชื่อว่าเอฟซีหลายคนก็คือสิบ่อยากให้ไปหั้นแหละเนาะ เพราะว่าเพิ่นก็เป็นห่วงพี่น้องเนาะ แต่ว่าทีแรกน้องบัดไซสิไปกับพ่อ แต่ว่าบัดนี้พ่อเพิ่นให้พ่อเปิดร้าน ให้พ่อขายเครื่องกับหลานสาวพี่น้องเอ้ย ให้หลานสาวเฝ้าร้านซอย ก็เลยว่าตั้งใจ ก็ตั้งใจนี่แหละว่าสิไปกับน้องเบลเพิ่นว่าซั่น ประมาณนั้นเนาะ มีผู้ใดมาไขใส่ ทีแรกแชทถามมัน เพิ่นมื้อเช้านี้เพิ่นว่าบ่ไปบ่ โดย แล้วเป็นได้คือว่าเปลี่ยนใจไป มันก็บ่ได้มีหยังเลย ก็เลยว่าอยากไปนะ อ้าว มีแต่ว่านั่นแหละ 8 9 โมง 9 โมง 9 โมงครึ่งก็เตรียมอาบน้ำอาบใน เดี๋ยวแชทบอกอีกเทื่อหนึ่ง โทรบอกอีกเทื่อหนึ่งว่าไปจักโมงกันแท้ แจ้งน้องบัดไซก็ว่าสิไปตัดผมแหละพี่น้อง แต่ก็คือสิบ่ทัน เวลามันเบิ่งก่อนเนาะ มีแต่แนวอยากเฮ็ด ช่วงเวลามันนั่นกระเจาะพี่น้องเอ้ย แล้วว่าสิไปตัดผมวานนี้พุ้น ไปพุ้น มีแต่เวียก โอเค โอเค อ่ะ กินข้าว กินข้าว กินข้าวแล้วกินยาใส่ ดูนะ แวะซื้อข้าวเปียกข้าวมาให้เพิ่นกินนี่ก็ได้ แกะเบิดบ่ กินให้เบิดถุงนี่ แกะเบิด สิไปนำ สิกินบ่เบิดแล้วบ่ได้ไป โอ๊ย หลุดเลย ข้าวเปียกไก่เจ้าว่าผิดจักเนาะ บ่ผิดนะ เฮาบ่ได้ขายแฮงบ่ ข้าวเปียกไก่ บ่ใส่หยังเนาะ เอา กิน กินข้าวกินน้ำ อ่ะ มันส้มตู้เย็นแม่นบ่ แล้วป้ามันบ่เย็นก่อน มันบ่มี เช้าเย็นจะกิน เดี๋ยวน้องมาใส่สิพับเครื่องก่อน พับเป็นอยู่บ่ ถ่ายเป็นกำลังถ้วยอยู่ โอ้ย โอเค พับแนวใด พับแค่ละ สิเบิดกันอยู่บ่ล่ะ เบิดกันอยู่ มันค่อยพับ ตัวนี้แม่ต่างหากบ่ ส่งใส่แต่ส่งบ่ พับไปพับมันบ่ แล้วคงว่าแพ้น้ำเอาเด้อ เบิดอยู่บ่น้อ เครื่องกะบ่ฮู้เอาไปจักชุดเนาะ ฮู้แต่ว่าเบิดเท่าที่มี มีเท่าใดเอาไปเบิดเลย เครื่องก็ได้ บ่ฮู้ว่าจักชุดพอบ่พอกะซักเอา ซื้อเอา คันว่าบ่มีกะ โอ้ย คืนนี้นอนจักโมงคืน จักบ่จื่อ นอนแฮง น้ำใจว่าอยู่ กะหัวหมุนอยู่คืนนี้พี่น้องเอ้ย เพราะว่าเฮ็ดอยู่เฮ็ดกินสู่เขาให้อ้ายเพิ่น แล่นพุ้นแล่นพี้ แล่นพุ้นแล่นพี้อยู่ จนบ่มีเวลามาเบิ่งน้องเบลเพิ่น ใส่สโลมแต่วานนี้พุ้นเนาะ แม่น ถ่ายให้เบิ่ง ใส่ยาเบิดสองขวด ก็ใส่สโลม ตัวนี้อ่ะ ตั้งแต่เมื่อวานจนฮอดมื้อนี้ เบิดเท่าใดเลย ยังบ่ฮู้ ล้านบ่อยู่พี่น้องเอ้ย คันได้เป็น เป็นและเท่าใดกะอย่ามัน เงินหาใหม่ได้พี่น้องเนาะ ก็เป็นเสื้อเอาไปน้อยโพดจากนี่โซนตาม สิไปจักมื้อ สิมาจักมื้อ ไปน้อยไปหลายก็เท่าที่มี เบิดส่ำนี้อีหลีเลยเครื่อง ใส่ตัวเก่าเข้าไปกุบมา สิใส่จนมันขาดเบิดพู้นแหละ นี่ถิ่ม บ่ค่อยได้ซื้อเครื่องซื้อของ เตรียมโต เตรียมโต เตรียมเครื่องไว้ กินแซ่บอยู่บ่เลย แซ่บ ไปสิพาไปกินนั่น มันตัวมันลายอยู่เด้ แบบว่าปากมันคือบ่อยาก แต่ว่ากินไปแล้วมันแซ่บ มันมีรสชาติ ไปพากิน ไปกินตัวมันไหลๆ หั่นนะพี่น้อง มันจะเอิ้นซะ ฮู้แต่ว่าตัวมันไหล กระเป๋าเสื้อผ้าพาดขึ้นใส่บ่า อำลาน่ารัก ก็แล้วนี่ ไปเฮ็ดงานอยู่ไทย เกือบพี่น้องเนาะ เกือบได้ไปไทย คันแม่บ่ดึงไว้นี่ คือสิบ่เห็นน้องปัดไซ ย่านเห็นเฮ็ดงานอยู่ไทยตังนองตังนองพู้นแหละ คันแม่บ่ดึงไว้นี่ อาจสิบ่ได้รถ แล้วก็บ่ได้ฮอดทุกมื้อนี้ บ่ได้มีใหญ่ ทางเบลก็หาอยู่ไปไทย ไปไทย เบิ่งเด้อ ข่อยเอาไปหลายโพด จังหวะ หลายบ่หลายก็มันใส่ได้ เอาไป จักตัวใดแน่ มันเครื่องเจ้าข่อยบ่ฮู้เลย เก็บใส่ไปโลดเนาะ ส่งจักเสื้อตัวใด ใส่จนมันยัดไปพุ้นเลย ชุดนอนเอาไปจักชุดนี่ สอง ลายดีได้เลย สิเบิดอยู่บ่นี่ เบิดเลย เบิดเลย ใช่ อึ๊บ ยัดใส่ ยัดใส่ ตัวนี้เด้อ ได้ไปตัวหนึ่งเลย สัญญาเฮือนเบิดแล้วเนาะ เบิดจำนี้เนาะ ยังเหลือส่งซอส ยังบ่ได้เอามา เหลือไปแล้วจะเอาใส่ มันสิอัด เดี๋ยวค่อยๆ ค่ม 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 ค่มกัน ยัดเข้าไป โอเค อ๊บ ปาโถ โอเค เนาะ อ่ะ มีแต่ว่าเตรียมใส่ อันใดนั่นสำคัญก็เอาไป อันบ่สำคัญบ่ต้องเอาดอก ว่าเอาไปอยู่โรงหมอบ่ คือไปเที่ยวได้พี่น้องเนาะ ไป ซั่นมีแต่ว่า เดี๋ยวน้องพัดไซก็สิขอเมือเตรียมตัว เตรียมนั่นเตรียมนี่อีกก่อน เดี๋ยวโทรหา นั่นก็ประมาณ 9 โมง ใครๆ นี่ก็ถอดรถให้เพิ่นมาถอดเด้อ เพิ่นว่า 9 โมงสิมาถอด แล้วก็อาบน้ำเตรียมตัวถ่า บ่ฮู้ว่าเพิ่นสิมาจักโมงหั้นนะ แล้วก็ได้ เพราะว่าเฮาไปนำหมู่ เฮาก็ต้องให้มันแล้ว ถ่าหมู่เนาะ ให้หมู่มาถ่า สิมันคือ มีแต่ว่านั่นแหละเด้อพี่น้องเด้อ ทางน้องพัดไซกับน้องเบลกับแม่ แล้วก็กับป้า ก็จะเดินทางไปขอนแก่นมื้อนี้เนาะ ทีแรกน้องเบลก็สิบ่ได้ไป แต่ว่าก็เพิ่นอยากไป ก็ไข้ก็ไข้แน่แหละเนาะ ไป ก็จั่งว่ากัน อยู่ดีมีแฮงเบิดสุขุทุกคน ขอบบุญขอบคุณหลายๆ ที่เข้ามารับชมและเป็นกำลังใจทางน้องพัดไซโดยตลอดมาเด้อพี่น้องเด้อ โดย สำหรับคลิปนี้ลาแล้ว สบายดี